చిత్తూరు జిల్లా కుప్పంలో మొదలైన తిరుపతి గంగమ్మ తల్లి జాతర. కుప్పం పట్టణంలో వెలసి ఉన్న శ్రీ ప్రసన్న తిరుపతి గంగమ్మ దేవాలయం జాతరకు నేడు రాత్రి చాటింపు వేయనున్నారు. ఈ సందర్భంగా తిరుపతి గంగమ్మ ఆలయంలో అమ్మవారికి ప్రత్యేక పూజలు చేసి అంకురార్పణ, పెద్ద బావి వద్ద పూజ, ధ్వజారోహణం కార్యక్రమాన్ని శాస్త్రోక్తంగా నిర్వహించారు. పెద్ద సంఖ్యలో భక్తులు తరలివచ్చి అమ్మవారిని దర్శించుకుంటున్నారు. ఈ కార్యక్రమంలో ఎమ్మెల్సీ కంచర్ల శ్రీకాంత్, ఆలయ కమిటీ చైర్మన్ రవిచంద్రబాబు, టీడీపీ నేతలు రాజ్ కుమార్, గోపీనాథ్, సత్యేంద్ర శేఖర్ తదితరులు పాల్గొన్నారు. గుండా